দলিল সাবরে মারা অইছিল, আর ইয়া নবী সালামু আলাইকা কওয়া অইতো না, আর জোয়াল্লিন ছাড়া দোয়াল্লিনর আওয়াজ আইতো না। এ ফুলতলির সাবর শরীর তনে রক্ত ঝরিছে, মাথার মাঝে 19 গাই সিলাই লাগছে, কিন্তু 19 গাই সিলাই আর রক্তের বন্যায় আস্তা দুনিয়া জুড়িয়া ইয়া রাসূলুল্লাহ কায়েম অইগেছে। ফুলতলির সাব দেশর বিভিন্ন পাহাড়ো সাবে চিল্লা করছইন। চিল্লা, চিশতিয়ার চিল্লা একটা, হিজবুল বাহারর চিল্লা একটা, কত চিল্লা পীর সাব অকলে করইন তো, আমার ইতা অত জানা নাই। তো চিল্লা অলাও ফুলতলি সাবে করছইন, পানিত, ঠান্ডার মাঝে পানির মধ্যে পড়িয়া, পানির মধ্যে পড়িয়া দীর্ঘদিন থাকছইন। নমাজর টাইমে উঠিয়া নমাজ পড়ছইন, আবার পানিত, আবার পানিত, আবার পানিত। একাধারে জঙ্গলর ভিতরে 40 দিন পর্যন্ত কবর কুদিয়া কবরো, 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 খালি নিরামিষা খানি, আর হাজার হাজার মর্তবা আল্লার জিকির এক দিনে। বাড়িত খানি নাই করি ফুলতলি সাব অতা দৌড়িছইন, নায় নি? ফুলতলি সাবর বাড়িত বইয়া খাইতে মজা লাগে না? আপনার আমার বাড়িয়ে বাড়িয়ে ঘুরিছইন, অলা নি? মানষরে হেদায়ত দেওয়ার লাগি তকলিফ করছইন, আল্লায় তানে কবুল করছইন। উদাহরণ দিতে অইলে মুখেদি ফুলতলি সাবর কথা নাম আয় নি না আয় না? প্রেমের মরা মরলে মরে না রে পাগল মনা, প্রেমের মরা মরলে মরে না। জুরে কইন সুবহানাল্লাহ। আল্লার ভালোবাসায় যারা জীবন দেয়, তাদের জীবন থেকে হাজার হাজার, লাখো লাখো, কোটি কোটি মানুষ জীবন পায়। ফুলতলির সাবরে মারা অইছিল, আর ইয়া নবী সালামু আলাইকা কওয়া অইতো না, আর জোয়াল্লিন ছাড়া দোয়াল্লিনর আওয়াজ আইতো না। এ ফুলতলির সাবর শরীর তনে রক্ত ঝরিছে, মাথার মাঝে 19 গাই সিলাই লাগছে, কিন্তু 19 গাই সিলাই আর রক্তের বন্যায় আস্তা দুনিয়া জুড়িয়া ইয়া রাসূলুল্লাহ কায়েম অইগেছে। ভালোবাসার মৃত্যু কিন্তু মৃত্যু নয়। ওয়ালা তাকুলু লিমান ইউকতালু ফি সাবিলিল্লাহি আমওয়াত, বাল আহইয়াউন ওয়ালাকিন লা তাশউরুন। কথা বুঝছইন না নি সাব? ই ফুয়ারে মারতা পারছইন নি কুচ্ছু দিয়া? এই যুবক দল গর্তের ভিতরে আশ্রয় নিছইন, 309 বছর ঘুমাইছইন। আল্লাহ রব্বুল আলামিনর দয়া জুশ মারে, ঘুমাও, আরো ঘুমাও, আরো ঘুমাও, তুমার তানর খরটা আমি ফিরাই দিমু। ওয়া নুকাল্লিবুহুম যাতাল ইয়ামিনি ওয়া যাতাশ শিমাল। তুমার তানর খরট আমি ফিরাই ফিরাইয়া দিমু। আল্লায় দিলা, আর তাইন তাইন ঘুমাইলা। সুবহানাল্লাহ কইতা নায়? ঘুমাইতে ঘুমাইতে উঠিলা, পেটর ভুক লাগলো, খাইতা। লগে টেকা টুকা লইয়া গেছইন, একজন বাজারো গেছইন, গিয়া কইন, "আমরারে খানি দেও, হালাল খানি দিও, বেজাল খানি দিও না।" সুবহানাল্লাহ। হালাল খানি দিবা, বেজাল খানি না। ফালইয়ানজুর আইয়ুহা আযকা তাআমান ফালইয়াতিকুম বিরিজকিম মিনহু ওয়ালইয়াতালাত্তাফ ওয়ালা ইউশইরান্না বিকুম আহাদা। আইয়ুহা আযকা তাআমান, হালাল খানি তুমাতানর দোকানো আছে নি? মাতইন না। থাকলে দেও, আর হারাম অইলে না। তারা হালাল খানি দিছইন, তাইন পয়সা বার করি দিছইন। পয়সা দেখিয়া বেটায় কয়, "ইতা পয়সা খানো পাইলায়? ইতা টেকা এখন কি?" বুলে, "কিতা কও?" বুলে, "ইতা টেকা তো দেখা যায় যত সাল, এখন তো 309 বছর আগর টেকা। ইতা টেকা তো এখন চলে না।" জানো ডর হামাইছে আর খানি ফালাইয়া তুলছইন দৌড় দৌড়, এখন সুবহান। ধরা খাইলিছি যদি, হায় হায়। আল্লাহ তাবারাকা ওয়া তাআলায় আল্লাহর বন্দা অকলর মাঝে বেশিরভাগ সময়ে, বেশিরভাগ সময়ে নওজোয়ান অকল দিয়া ইসলাম ধর্মরে সাহায্য করছইন, দ্বীনরে সাহায্য করছইন। অউ গাঁওত যে মহফিল অর, অউ মহফিল যারা কররা, আয়োজক গোষ্ঠী যারা, আয়োজক বৃন্দ যারা, এরা বেশিরভাগউ কিতা? মাতইন না কেনে? যুবক। মুরব্বি অকলে পয়সা দেইন, সাহায্য করইন, আর এরা আটা কাটা, শিন্নি, সালাদ, বাড়িয়ে বাড়িয়ে যাওয়া, চান্দা তুলা, চাউল তুলা, টেকা তুলা, মাইক চাওয়া, পোস্টার করা, পোস্টার লাগানি, প্রচার করা, প্রচারণা করা, স্টেজ বান্ধা, সোফা আনা, বিছানা বিছানি, তা সারা কাম কারার? মাতইন না, স্বীকার করউক্কা আপনারা, কারার? খুদ আমার রাসূলুল্লায় ফরমাইন, আমার ইসলাম প্রচারে যুবক অকলে আমারে সাহায্য করছইন, বেশিরভাগ যুবক অকলে সাহায্য করছইন, আর বুড়া মানষে এখতেলাফ কিছু করছইন। অলা না হলা, হলা না হলা। মাততে মাততে, চিন্তা করতে করতে টাইম যারগি। কিন্তু যুবক অকলরে আমি যেটা কইছি, কইতে দেরি, করতে দেরি অইছে। রাসূলুল্লাহর সাহাবী অকলে আল্লার নবীয়ে কিচ্ছু কওয়ার বাদে দম লইতা নি? وإذا أمروهم ابتدروا أمره। আল্লার নবীয়ে যখন সাহাবায়ে কেরামরে নির্দেশ দিতা, কইতে দেরি অইতো, আমর তামিল করতে দেরি অইতো না। সুবহানাল্লাহ। অলা মানুষ আছলা। হযরত উমর রাদিয়াল্লাহু তাআলা জোয়ান মানুষ আছলা, মাতইন না? মুআজ আর মুআবিজ দুইজন যুবক আছলা। আবু জাহেলরে হুতাইবার লাগি দুই যুবকউ যথেষ্ট আছলা। সুবহানাল্লাহ। এরার ভিতরে উৎসাহ থাকে, উদ্দীপনা থাকে, সাহস থাকে, মউতর ডর থাকে না, আগর ঘরর কুনু চিন্তা থাকে না। মরলে মরি গেছি, বাঁচলে বাঁচিছি, কিতা অইতো? মাতইন না? আমরার দেশো যে সত্য আকিদাটার প্রচার অইলো, ছাত্র সমাজ না অইলে ই আকিদা প্রচার করা সব বুড়া মানষর পক্ষে সম্ভব অইলো না নি? ফুলতলির সাবে সংগঠন করিয়া দিছইন, আর তালামিজর ছাত্র অকলে জাগায় জাগায়, জাগায় জাগায় গিয়া ছাত্র অকলরে বুঝাইয়া আজকে সারা দুনিয়াত শিক্ষিত অইগেছইন, সত্য আকিদাটা প্রচার অইগেছে। সুবহানাল্লাহ। যে কারণে ইসলাম প্রচারর ক্ষেত্রে কোরআন শরীফ তনে আমি তিনটা ডকুমেন্ট দিলাম যে যুবক অকলর মাধ্যমে আল্লায় জমিনো তার দ্বীনরে প্রচার করছে, তান নামর ডঙ্কা বাজাইছে, তান বুলির আওয়াজরে, বুলরে বালা করছইন আল্লাহ রব্বুল আলামিনে যুবক সমাজর মাধ্যমে। এরলাগি আল্লাহর হাবিবে ফরমাইন, সাত দল মানুষ যারারে আল্লায় কাইল কিয়ামতর দিন, যেদিন আরশে আজিমর ছায়া ছাড়া কুনু ছায়া থাকতো নায়, তারার মাথার উপরে আল্লায় আরশে আজিমর ছায়া দিবা। এর মধ্যে এক দল شاب نشأ في عبادة الله, ওই সমস্ত যুবক অকল যারা যৌবন কালটা আল্লাহর গুলামির মধ্যে কাটাইছইন।